เบิ่งเอาครับผม ผมเทลงไปแล้วเมื่อกี้นี่ อยากเอามือซาวลงไปให้เบิ่งอยู่ครับพี่น้อง แต่ว่าย้านครับผม ปลาดุก ปลาดุกหลายอีหลีครับ อุ้ย ผลงานครับผม เบิ่งเอาครับ เอา ผมซ่อนปลาเพิ่นครับ อู้ เอาตัวไหนขึ้นมา อู้ ครับผมพี่น้อง สวัสดีครับผม ตาไนห้วยราชครับ มารายงานตัวกับพี่น้องครับผม อยู่ท่งไฮ่ท่งนาครับมื้อนี้ ท่งไฮ่ท่งนาอีหลีครับ มีแต่นาครับ นี่เขาเจ้าเลี้ยงควายครับผม มันฮ้อนแดด เอาเข้าฮ่มแล้วครับนี่ นี่ครับ มื้อนี้พาพี่น้องออกมาเบิ่งเขาเจ้าจับปลาครับ บ่ได้เหมานำเขาเจ้าอีกดอก มาเบิ่งว่าปลาเขาเจ้าสิหลายเท่าเจ้าของได้มื้อวานนี่บ่ครับ มื้อวานเจ้าของก็เหมาคือกันครับผม เหมาแบบบ่ได้ตกลงราคากันบ่ได้ครับ สุดท้ายแบ่งครึ่งครับผม แต่ว่าหมานได้ปลาไหลครับพี่น้อง เอาพี่น้องมา บ่เป็นการเสียเวลาครับ เฮาสิติดตามไปทางพุ้นเลย พุ้นบ่ออยู่ไกลพุ้นครับ มีรถจอดอยู่พุ้นครับผม บ่อที่สิสูบกันครับผม ไปติดตามครับ โอ้ วัยรุ่นมาจับปลาหรือมาเบิ่งนี่ ฮะ มาดูเฉยๆ โอ้ย พี่น้องครับผม มาฮอดแล้วครับ แต่ว่าเขาเจ้าเฮ็ดหยังนะครับบัดนี้ ประหยัดน้ำมันครับผม อ่ะ เพิ่นประหยัดน้ำมันบ่ น้ำมันถ่านน้ำมัน ประหยัดน้ำมันครับผม นี่ละวิธี เคยเห็นบ่ล่ะเดี๋ยวนี้ ย่านขาดทุนเหมา เลยประหยัดน้ำมัน จานลงไป ไอ้เป๊ก เอ้า อีหยังวะ ผู้คุม ผู้คุม โอ้ย ตายแล้ว ไอ้เป๊กมาซื่อๆ บ่ซอยเพิ่นเลย เอ้ย ยิ้มดัก ยิ้มดักลงไป กองเชียร์มาหลายครับผม ผมคาดว่าเป็นกองเชียร์ครับ คือสิบ่ลงจับดอกพี่น้อง เขาเจ้าก็มาม่วนๆ ครับ พาลูกพาหลานมาครับ เดี๋ยวให้เบิ่งบ่อครับผม นี่บ่อเพิ่นครับ นี่ บ่แม่นดอกครับ ไอ้ที่ผมบอกเพิ่นว่าประหยัดน้ำมันบ่แม่นครับผม น้ำมันเบิดครับ กำลังเอามาใหม่ครับผมพี่น้อง นี่รถเอาน้ำมันมาครับ บักยังโก้เลยครับผม ปาจิโร่ออกมาแล้วครับ เสียเพชรครับผม ซื้อน้ำมันมาถังบักใหญ่เลยครับผม ถังน้ำมันนะใหญ่ แล้วน้ำมันซื้อมา 2 ลิตร สุดท้ายต้องเปลี่ยนสูบครับผมพี่น้อง นี่ต้องเปลี่ยนสูบครับ ตัวผมเปลี่ยนน้ำมันแล้วก็บ่ขึ้นครับผม หลายบ่อแล้วครับผม หลายบ่อแล้ว กองเชียร์เยอะแยะ กองเชียร์หลายมื้อนี้เพิ่นว่า กองเชียร์เยอะแยะ มีแต่เตรดทั้งนั้น ครับผม ประมาณอีกจักชั่วโมงหนึ่งครับ เฮาสิมาลุ้นกันว่าเพิ่นสิมีปลาใหญ่โชว์บ่ครับผม ติดตามครับพี่น้อง อีกชั่วโมงหนึ่งครับผม นี่หยังครับผม ลุ้นกระโดด กระโดดครับผม ได้บ่ ได้บ่ล่ะ กระโดดย้วยเลยครับผมเมื่อกี้นี่ เอาจังไหน เอาจังไหน เอา พี่น้อง อยู่ไสล่ะ ได้ล่ะ นี่ ตัวใหญ่ครับผม ตัวใหญ่ตัวนี้ เมื่อกี้กระโดดเกือบบ่ได้ ใหญ่อยู่ ใหญ่อยู่ ใหญ่ครับ ใหญ่ครับผม ใหญ่ ใหญ่ มันหมุนอยู่นำใบตองครับพี่น้อง หาไปเรื่อยๆ หาไปเรื่อย น้ำบ่ได้แห้งครับนะครับผม น้ำยังอยู่ครับนี่ แต่ว่าเพิ่นลุยหาอยู่นำใบตองครับ มันซ่อน อุ้ย ปลากระโดด มันสิกระโดดออก พ่อใหญ่เป๊ก ไอ้เป๊ก ปลาเจ้าสิกระโดดออกจากตะกร้าเมื่อกี้นี่ มันกระโดดสูงอยู่ดิ ยังอีก ยังอีก พ้ออีกแล้ว พ้ออีกแล้ว พ้ออีกแล้วครับผม พ้ออีกแล้ว เอาได้บ่ ได้บ่ ได้บ่ล่ะ เว้ย บ่ทันอีกแล้วครับผม นี่มันอยู่นำใบไม้นี่นะครับ นี่ไอ้เป๊กกำลังจับหยังนี่ ปลาดุก อุ้ย เอาอีกแล้ว เอาอีกแล้ว กระโดดอีกแล้ว เอาอีก ได้ ได้บัดนี้ได้ เอา ได้หยังบ่นี่ ได้หยัง จกหยัง จกหยัง พี่น้อง เมืองนอกมันจก อู้ ตัวใหญ่ หลุดไปอีกตัวสองตัว ไอ้เป๊กเอาให้ได้ ไอ้เป๊ก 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 บ่พลาดครับ เจอไอ้เป๊กเข้าไปบ่พลาดดอก เอากระโดดออก เมื่อกี้น้องเพิ่นสิจับครับผม จับบ่อยู่เลย เอาหลุดไหม หลุดไหม หลุดไหม เอาอีกแล้ว ไปอีกแล้ว ไปอีกแล้วครับผม ไปอีกแล้ว เดี๋ยวสิพ้ออีกบ่ ลุ้นพี่น้องลุ้น มันหมุนอยู่นำนี่แหละ หม่องใบไม้นี่แหละครับผม โอ้ย ไอ้เป๊ก ไอ้เป๊ก เอาไปขัง เอาไปขังไว้ เออ นี่ครับผม เอาไปขังไว้ นี่ รัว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  ม่วนๆ นะครับผม ม่วนนำเพิ่นครับ ผมบ่ได้ลงจับดอกครับผม สมาชิกเพิ่นหลาย เดี๋ยวให้มันแห้งก่อนว่าข้างในสิมีตัวใหญ่ให้จับอยู่บ่ครับ พี่น้อง ติดตามครับผม แต่ว่าเพิ่นเอาไม้ใส่ลงหลายๆ ครับผม ขอนไม้ ฮากไม้ครับ สงสัยปลามันมักอยู่ เดี๋ยวผมสิไปจัดการอยู่นำไอ้บ่อผมอยู่ครับผม เอาไม้ลงหลายๆ ครับ เริ่มดิ้นแล้วครับผม อยู่ข้างในครับผม น้ำเหลือหน่อย น้ำเหลือหน่อยแล้ว มันก็เริ่มดิ้นให้เห็นแล้วครับ บ่เป็นตามีปลาตัวใหญ่นะครับผม แต่ก็มีครับ ตอนเบิ่งแต่ทีแรกก็น้ำหลายๆ อยู่ เป็นแต่ปลาเข็งครับ บ่อนครับผม ไอ้เปียกผมกำลังเก็บปลาเข็งในโกนไม้ครับ มันอยู่ในโกนไม้ครับผม เพิ่นกำลังไงเก็บไงเก็บอยู่เหมือนครับ โอ้ หลายตัวน่ะปลาเข็งครับผม เออ มีวิธีแล้วครับผม เดี๋ยวจะเอาไม้มีฮูมีโกนไปใส่ไว้บ่อผมคือกันล่ะครับ เอาทั้งปลากระโดดครับผม ไป โดดครับผม กระโดด เอา กระโดดครับผม นี่ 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 แต่ว่าเพิ่นก็บ่จับเด้ครับ ปล่อยให้มันกระโดดเล่นก่อนครับผม เบิ่ง โอ้ย มันสิจับโยนครับผม ถ้าเบิ่งปลาสิกระโดดครับผมพี่น้อง มันสิกระโดดใส่คน เดี๋ยวเบิ่งนั่น นั่น นั่น นี่ นี่พี่น้อง เอา จับทันบ่ จับทันบ่ครับผม ได้บ่ ได้ครับ ไปแล้วครับผม พุ้น แต่ว่ายังดิ้น อุ้ย กระโดดครับผม นี่ อยู่นี่ เอา แต่ว่าบ่มีไผจับหรอกครับ น้ำบ่ได้แห้งคัก เพิ่นเลยบ่จับครับผม ไอ้เป๊กผมมาครับ ไอ้เป๊กผมจับแท้ครับผม มาแล้ว มาแล้วครับผม จับไอ้เป๊ก นี่ บอกแล้วว่าไอ้เป๊กผมจับแท้ คันไอ้เป๊กผมมาครับ พี่น้อง จัดไปไอ้เป๊ก จัดไป มาจับปลาโดยเฉพาะผม โอ้ย ปลากระโดดออกครับ ไอ้เป๊กผม เอามานี่ อุ้ย ไอ้เป๊กเร็วๆ ไอ้เป๊กมาดิ้นทางหลังเจ้าพี้ พุ้น พุ้นเนี่ย อยู่ทางพุ้นดิ้นหลายขนาดเลยพุ้น อย่ามือล้มเด้อ เป็นยังล่ะ หลุด ลงไปจับปลาค่อนั่น ตัวใหญ่น่ะ ไอ้เป๊ก ทางหน้าเจ้านั่น ใครอยากเต้นอยากสูบเลย ปู๊ย สิจับมือเดียว ไปแล้วครับผม เอาไว้ก่อน เอาไว้ก่อน บ่แม่นปลาบ่ไอ้เป๊ก อยู่มือน่ะ แม่นบ่ แม่นครับผม ไอ้เป๊กจับครับ ตัวใหญ่บ่ เบิ่งดู ตัวใหญ่ครับ ตัวใหญ่ จัดไปไอ้เป๊ก รอ รอ ตัวใหญ่บ่ ใหญ่เติบครับผม ใหญ่เติบ บ่ ผมบ่เอาดอก เอา บาดนี้พี่น้อง เอา น้ำน้อยลงแล้ว เอา น้องเพียงแดงจับได้อยู่แล้วครับ ตัวใหญ่เลยครับผม ไปแล้วพุ้น อย่าว่ายังหลายครับผม นี่ปลายังดิ้นอยู่นี่ โอ้ จับเข้าไป ไอ้เป๊กก็ตัวใหญ่คือกันครับผม บอกแล้วครับ คันมันมาหาตัวใหญ่ๆ มาหาไอ้เป๊กบ่พลาดครับ คอก็หลาย มันหลายอยู่ครับ ปลาค่อ เอา เอา เอาไปเทอีกแล้วครับผม ไอ้เป๊กเอาไปเทอีกแล้ว บ่แม่นได้หลายนะครับ ย่านมันกระโดดออกครับผม ขี้คร้านจับหลายเทื่อ เพิ่นว่า บ่แม่นมันได้หลายครับผม ที่เอาไปเทดูๆ ปลามันสิกระโดดออกครับ เพิ่นว่า เอาทางนี้ครับผม เอา เอา ให้น้องเสียงแดงเพิ่นนำคุมไล่ปลาอยู่ในใต้ขอนไม้ครับผม โอ้ ทางนี้ตักปลาได้ครับผม เอา ดิ้น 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 โอ้ ตัวใหญ่ตัวนี้ครับผม ตัวใหญ่ครับ ตัวใหญ่ เมื่อกี้มันตักได้ครับ เอา มีแนวใส่บัด มีแนวใส่ครับ หาตัวต่อไปครับผม อุ่นทั้งอุ่น ดิ้นนู่นครับ ดิ้นนู่นครับผม จับ จึ๊บ เรียบร้อยครับ ไอ้เปียกผมยากนำปลาค่อตัวเดียวครับ เอา โยนขึ้นไป เพิ่นโยนขึ้นไปให้หลานจับครับผม เอาให้จับ เออ ไอ้คิมเอาน้ำมาให้ เดี๋ยวเอาปลาไปไว้ก่อน น้ำยังไม่แห้ง น้ำยังไม่แห้ง ยังบ่เบิดครับผมพี่น้อง โอ้ อุ่นน้องเสียงแดงมันยังจับอยู่พุ่นครับ จับ จับครับผม พี่น้องครับผม เมื่อกี้งัดขึ้นมาครับ เบิ่งไต่ขวานครับผม ปุ้ย งัดขวานใหม่บางหันครับผมนี่ เบิ่งเอาครับปลา ปาด ปลาดุก ปลาดุกบ่ไอ้เป๊ก ปาด พี่น้อง นี่ปลาค่อบ่ พี่น้องเพิ่นงัดขวานใหม่บางหันครับผม เบิ่งเอาครับ ปาด ลัวๆ เลยครับผม เอา ตักเอาไอ้เป๊ก ปุ้ย เอา ปาด ปลาดุก ปลาดุกล้วนๆ เลยครับ อยู่ในบวกครับผม อยู่เงาไม้ พู้นน่ะ เออ ข้างหลังป่าพู้นครับ เพิ่นบอกกันครับผม ปาด ปลาดุก แต่ปลาดุกบ่ใหญ่ครับผม เอา เย็บไป เย็บไป อื้อ อื้อ หลายคักครับผม อยู่ในเงาไม้ครับผม อีกบวกหนึ่งครับผม อีกบวกหนึ่งครับนี่ฮะ กำลังตักเอาครับ อุ้ย ปลาดุกทั้งนั้นเลยครับผม ปลาดุกน้อยครับ ปีนี้ฝนมาช้าครับผม ปลาเลยตัวใหญ่บ่ทันครับพี่น้อง เอา จัดไป จัดไป โอ้ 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 ยังดิ้นอยู่ครับ นายอยู่ไหน ขอหน้าไปด้วย เออ นั่นแหละ อยู่หมดนั่นแหละ ปลาเผาตัวใหญ่เลยครับผม คือ นี่ นี่เผาครับผม เผา เผายังละบาดนี่ ปุ้ย พี่น้อง เผาตัวใหญ่เลยครับผม เผาตัวใหญ่เลย เออ เผาตัวใหญ่เลย เผาบักใหญ่เลยครับผม เผาบักใหญ่เลย เออ เอาหมุน ไปเบิ่งปลาในโอ่งครับผม มา ไปเบิ่งหัวมันครับ พี่น้องครับผม เบิ่งผลงานครับ เบิ่งหัวปลาครับผม หนวดปลาดุก เอามือซาวลงไปนี่เป็นเรื่องเลยครับผม เบิ่งเอาครับ นี่ปลาค่อกะโผล่ขึ้นมาให้เบิ่งอยู่ครับผม ปาด เบิ่งเอาครับผม หัวปลาดุก อุ้ย เอามือซาวลงไปนี่เป็นเรื่องเลยครับผมนี่ ปาด หัวปลาดุกครับผมพี่น้อง นี่คือผลงานเพิ่นครับ เอาพี่น้องครับผม มาเบิ่งยังมีอีก เอ้า มีอีกอยู่ พี่น้องยังมีมาเทอีกครับผม เทโลด ปาด ให้ผมเทอีก เออ ต้องให้เทเลย อยู่ข้างบนเลยเนาะ อุ้ย พี่น้อง โอ้ ออกมา อยู่ข้างในก็พอแฮงครับผม โอ้ย เอาโอ่งมาหน่อยโพดครับผม เดี๋ยวมันสิตายเด้อนี่ เออ บ่ตายดอก แม่นบ่ น้องเพิ่นให้ผมเทอีกต่างหากครับ เอา เบิดละไป เออ ยัง ไหน พี่น้องเอ้ย เบิ่งเอาครับผม ผมเทลงไปแล้วเมื่อกี้นี่ อยากเอามือซาวลงไปให้เบิ่งอยู่ครับพี่น้อง แต่ว่าย้านครับผม ปลาดุก ปลาดุกหลายอีหลีครับ อุ้ย ผลงานครับผม เบิ่งเอาครับ เออ เอา พอครับผม พอ ผมซ่อนปลาเพิ่นครับ อู้ เอาตัวไหนขึ้นมา อู้ ว้าย พี่น้องครับผม เพิ่นก็ได้กันอยู่ครับ ปลาเพิ่นหลายอยู่ครับ แต่ว่าคนงานเก็บเพิ่นนี่หลายขนาดครับผม ติดตามครับ ตาในเวลราชศิวะสีแก้วครับผม ขอจบคลิปเลยครับ มื้อนี้บ่แม่นเหมาของเจ้าของครับ มื้อที่แล้วมาจังของเจ้าของครับผม ไปจับเองครับ ติดตามครับผม ตาในเวลราชศิวะสีแก้วครับผม สวัสดีครับ เดี๋ยวไปติดตามบ่ออื่นต่อครับ